స్టార్లు వారి వారసుల పెళ్లిళ్ళు అంటే ఏ రేంజ్లో జరుగుతాయో టాలీవుడ్ ప్రజలకు చెప్పాల్సిన పనిలేదు. ఇప్పటికే పలువురు హీరోల పెళ్లి వేడుకలు గ్రాండ్ అనే పదానికి ఎన్నో రెట్లు మించి జరగడం ప్రత్యక్షంగా చూశారు. ఇప్పటి వరకు పెళ్లి చేసుకున్న తెలుగు స్టార్ హీరోలందరూ తండ్రుల చేత తెగ ఖర్చు పెట్టించిన వారే, లేదంటే తాము సంపాదించిన కోట్లను పెళ్లిలో ఆరబోసిన వారే. బోలెడంత భారీగా అంగరంగ వైభవంగా సెలబ్రిటీ అతిథుల నడుమ పెళ్లి చేసుకునేందుకే ఉత్సాహం చూపారు. కానీ అక్కినేని నాగచైతన్య, సమంత మాత్రం కొత్త ట్రెండ్కు బాటలు వేస్తున్నారు. 2 ఏళ్లకు పైగా రహస్యంగా సాగిన లవ్ స్టోరీ విషయంలో సీక్రెట్ పాటించినా ఒకసారి ఓపెన్ అయ్యాక ఏమాత్రం దాచుకునేందుకు ప్రయత్నించలేదు. అలాగని ఎక్కడా నోరు జారలేదు. సైలెంట్ గా తమ పని తాము చేసుకుపోవడంలో ఇద్దరు తెగ టాలెంట్ చూపించేశారు. ఇప్పుడు పెళ్లి విషయంలో కూడా వీరు ఇండివిడ్యువాలిటీ, ప్రైవసీ ఏ రేంజ్ లో పాటిస్తున్నారో చూస్తే షాక్ తినాల్సి వస్తుంది. అక్టోబర్ 6న జై శ్యామ్ల పెళ్లి గోవాలో జరగనుందనే విషయం తెలుసు. అయితే ఈ పెళ్లిని కేవలం కుటుంబ సభ్యుల మధ్య ఓ ప్రైవేట్ వేడుక మాదిరిగా నిర్వహించబోతున్నారట. అంతే తప్ప సినిమా రంగం నుంచి ఎవరిని ఆహ్వానించడం లేదని కుండ బద్దలు కొట్టేశారు అక్కినేని నాగార్జున. నాగచైతన్య కోరిక మేరకే ఇలా చేస్తున్నామని, పెళ్లికి సంబంధించిన అన్ని పనులు ఆజంటే చూసుకుంటున్నారని చెప్పిన నాగార్జున వారి పెళ్లికి తాను ఓ చెక్ ఇవ్వడం తప్ప చేయగలిగింది ఏమీ లేదని తేల్చేశారు. అయితే తాను సినిమా ఫీల్డ్లో ఉన్నాను కాబట్టి పెళ్లి తర్వాత ఓ గ్రాండ్ రిసెప్షన్ మాత్రం ఏర్పాటు చేస్తున్నానన్నారు నాగ్. చైతు, సమంతాలు పాటిస్తున్న ప్రైవసీ సీక్రెసీ చూస్తే ఇండివిడ్యువాలిటీకి ఇంగ్లీష్ టు తెలుగు డిక్షనరీలో కొత్త అర్థాన్ని చెబుతున్నట్లుగా ఉంది కదూ.